사이박스 챌린지 과학수사 도구의 기본 몸체 만들기를 만들어봤어요. 이것은 태양열을 이용해서 빛이 나게 하는 손전등인데요. 이것에 전원을 켜고 이 태양 전지판에 손을 대면 전구가 켜졌다 꺼졌다 해요. 보여드릴게요. 자, 이제 기본 실험 1번을 해볼게요. 기본 미션 1. 범행 장소 주위를 빛으로 밝혀라. 1번. 기본 몸체 2. P 커넥터에 빨간색 선의 손전등 LED 긴 발 부분을 검은색 선 손전등 LED 짧은 반 부분에 끼우고 이 P 커넥터 원판에 잘 고정합니다. 2. 검은색 골판지를 8 곱하기 8cm 정도로 잘라 양쪽을 각각 1cm 정도 접어서 태양 전지판 가림막을 만들어 보겠습니다. 준비물을 준비해봤어요. 준비물은 자와 가위 그리고 검은색 골판지예요. 우선 검은색 골판지를 8cm 곱하기 8cm로 잘라볼게요. 짠! 8 곱하기 8cm로 잘라봤어요. 이제 여기에서 1cm만큼 구부려줄게요. 1cm 그리고 뒷부분 1cm 이 부분을 접은 뒤 아까 전에 LED 태양전지로 하는 손전등에 LED 가동판을 끼울게요. 가동판은 이거예요. 이걸 한번 끼울게요. 네, 이렇게 LED 원판을 끼운 뒤 전원을 켜고 가림막을 태양 전지판에 씌우면 환하게 밝혀주는 손전등 완성! 이제 기본 미션 2를 해볼게요. 기본 미션 2. 지폐 속 숨겨진 미세문자의 비밀을 풀어라. 우선 준비물을 모아볼게요. 짠! 준비물을 모아봤어요. 이 준비물들로 한번 기본 미션 2를 해볼게요. 우선 준비물을 옆에 두고 기본 미션 2 지폐 속 숨겨진 미세문자의 비밀을 풀어라. 1. 확대경 흰색 원판 위에 확대경 검은색 원판 대에 종이를 떼어내고 붙입니다. 자, 이 하얀색 원판 위에 여기 보면 종이가 있어요. 이 종이를 떼면 양면 테이프가 있거든요. 이거를 여기 붙이시면 돼요. 네, 여기 붙였어요. 여기 꾹꾹 눌러볼게요. 자, 2. 확대경 검은색 원판 요거요.
소의 종이를 떼어내고 접착면 위로 향하게 바닥에 둔 후 그 위에 볼록 렌즈를 붙입니다. 자, 소를 바닥에 두고 양면 테이프를 위에 두개 뗀 다음 볼록 렌즈를 요 위에 붙입니다. 조심조심. 조심. 네, 볼록 렌즈를 여기 붙였어요. 볼록 렌즈 끝에 남은 접착력을 이용하여 1번에서 만든 확대경의 흰색 원판이 아래로 오도록 하고 서로 잘 붙이면 물체를 확대해서 볼 수 있는 확대경이 완성됩니다. 자, 여기 아까 전에 했던 이것을 하얀색이 밑으로 가게 하고 여기 있는 접착력으로 여기에 끼워 붙입니다. 꾹꾹 눌러줘요. 자, 이것을 여기에 꾹꾹 눌러주세요. 그러면 물체를 확대해서 볼 수 있는 돋보기가 완성돼요. 한번 시험을 해볼게요. 여기 아까 전에 뗀 종이가 있지요? 이곳에 이렇게 보면 와, 커졌어요. 그럼 이제 기본 미션 3 지폐 속 숨겨진 형광 그림의 비밀을 풀어라를 해볼게요. 우선 준비물은 짠, 이게 준비물이에요. 그러면 이 손전등에 LED 갓 원판을 끼워요. 그리고 3단계는 쉬운 거예요. 여러분들도 다 할 수 있어요. 스위치를 온으로 켜고 태양전지판을 가림판으로 가리면 위조 지폐 감별기가 완성! 그럼 이제 기본 미션 4 범인은 누구? 그림자로 범인 찾기를 해보겠어요. 우선 준비물은 짠! 준비물은 기본 문체 고정 그림자 원판과 벨크로 테이프 그리고 몸체 검은색 골판지 그리고 자석이에요. 자, 그럼 1번부터 해볼게요. 1번 기본 몸체 고정 그림자 원판과 자석 그림자 원판에 벨크로 암수를 각각 붙이고 양쪽 중앙에 자석을 붙입니다. 네, 해볼게요. 한번. 자, 우선 양쪽에 자석을 붙이고요. 하나, 둘. 자, 우선 자석을 붙여. 그러면 그 다음으로 벨크로 테이프를 떼서 이렇게요. 이 벨크로 테이프를 떼서 이곳에 감아줍니다. 자, 빙글빙글. 자, 감고 있을게요. 2개 다 감아야 됩니다. 짠, 다 했어요. 자, 이제 저는 이것에도 붙였습니다. 이제
기본 몸체 고정 그림자 원판과 자석 그림자 원판을 검은색 골판지 벨크로 암수에 붙여 두 가지 원판을 라인에 맞춰 원통 모양으로 만들겠습니다. 자, 원통 모양으로 만들겠습니다. 것을 이렇게 붙이고 여기도 이렇게 붙여서, 자, 양쪽으로 이렇게 붙여서 동그라미를 만들게요. 짠! 원통 모양으로 만들었어요. 자, 이제 이 손전등 LED를 끼운 몸체를 기본 몸체 고정 그림자 원판에 끼웁니다. 자, 여기 이렇게 끼웁니다. 꾹 끼워요. 이렇게 쏙 해서 이렇게 끼웁니다. 그래도 약간은 나오게 해놓는 게 좋겠죠. 자, 이렇게 끼웁니다. 여기에 끼웁니다. 그 다음 이 그림자 필름을 여기에 그림자 필름이나 셀로판지를 붙여주면 투명기가 완성됩니다. 스위치를 ON으로 한 후 태양 전지판 가림막으로 가립니다. 셀로판지 붙인 필름을 가위로 자릅니다. 사각들 안에 풀칠을 한 후 셀로판지를 붙이고 그 뒷면 양쪽에 사진과 같이 자석을 붙입니다. 보여드릴게요. 이 사진처럼 풀로 붙인 뒤 자석을 붙이시면 됩니다. 자, 여기 이것을 이렇게 끼운 다음 끼웠죠. 그리고 여기 그림자 사진 양옆에 자석을 붙였어요. 그리고 이 부분에 있는 자석 두 개에 이것을 붙여볼게요. 짠! 짠! 이렇게 붙었어요. 자, 이제 한번 불을 끄고 전구를 켜볼게요. 자, 여기 하얀색 바닥 있죠? 한번 여기를 가림막으로 가립니다. 자, 이제 어떤 모양이 나올까요? 짠! 오, 이런 모양이 나오네요. 자, 그럼 이제 기본 실험 1부터 4까지 모두 해보았습니다. 끝! 기본 미션 끝! 정말 안녕! 자, 이번에는 심화 미션 1. 시원한 손 선풍기가 필요해. 바로 시작해볼게요. 모터를 고정 원판에 끼웁니다. 그리고 거기에 프로펠러를 끼워요. 그리고 이 기본 몸체에서 EP 컬터 선만 분리하고 고무캡을 씌웁니다. 기판과 연결된 빨간 선 모터와 빨간색 기판과 연결된 빨간 선 모터에 빨간 선 스위치와 연결된 빨간 선 모터에 검은색 또는 초록색 선 해볼게요. 한번. 자, 이걸 빼고 이것을 빼고 그
그 다음에 초록색 선은 검은색 선으로, 빨간색 선은 빨간색 선으로 꽂아보겠습니다. 자, 꽂았어요. 자, 이제 한번 켜보겠습니다. 그리고 그 다음에 이거를 이 부분에 끼우면 짠! 손선풍기 완성! 심화 미션 2 해보겠습니다. 나의 별자리를 찾아보자. 자, 우선 여기 투명판 양쪽 긴 면에 여기 양쪽 긴 면에 벨크로 암수를 붙여주겠습니다. 이번에는 나의 별자리는 어디 있을까? 나의 별자리를 찾아 천체 무드등을 만들어 보세요를 해보겠어요. 준비물은 별 스티커, 투명판, 그리고 벨크로 암수예요. 그럼 지금부터 만들어 볼게요. 자, 1번 벨크로 수를 긴 쪽에 붙여줍니다. 우선 벨크로 수를 반으로 자를게요. 이때는 가위를 써요. 가위는 조심조심. 자, 벨크로 소를 뒤에 있는 양면 테이프를 뜯어서 위쪽에 붙여줘요. 삐뚤빼뚤 안 가게 조심조심해요. 밑에 쪽도 똑같이 붙여줘요. 자, 위쪽 밑에 쪽도 붙였고 이제 옆쪽을 붙여볼게요. 이번에는 암을 사용할 거예요. 벨크로 테이프 암. 짠! 다 붙였어요. 그 다음엔 주의할 게 있어요. 짧은 쪽에는 벨크로 수를 3cm만 잘라서 붙여야 돼요. 자, 이렇게 벨크로 암수를 붙인 다음에 이렇게 붙인 다음에 1번이 완료된 상태에서 별 스티커를 이용해 만들고 싶은 별자리를 만들어 붙입니다. 이때 워크북 35쪽을 참고해주면 좋아요. 여기 35쪽, 여기 35쪽이요. 저는 한번 개자리와 정갈자리 중 정갈자리를 한번 만들어 볼게요. 짠! 정갈자리를 만들어 보았어요. 별 스티커를 붙인 투명판 면이 바닥으로 가도록 뒤집어 기본체 고정 그림자 원판과 자석 그림자 원판을 벨크로 암수에 붙여 원통 모양으로 만듭니다.
원통 모양으로 만들어 볼게요. 자, 한번 이걸로 원통 모양을 만들어 보겠습니다. 짠! 이렇게 원통 모양을 만든 뒤 투명판의 기본 몸체 그림자 원판에 순정등 LED를 연결한 후 기본 몸체를 끼우면 무드등이 완성됩니다. 자, 그럼 이제 사이언스 챌린지 기본 실험과 심화 실험 끝!